สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยอีกคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ประวัติของมาดามคำนวณค่ะ ดารามาดาม คนสวยรวยน้ำใจเนาะค่ะ วันที่ 26 ที่ผ่านมาของมาดามคำนวณค่ะ ลาวออก 3 ตัว 958 ล่าง 69 ของเพิ่นก็เข้าไป 9 นี่วิ่งรูด ทั้งบนทั้งล่างเนาะค่ะ ของมาดามคำนวณ สายวิ่งสายรูดเป็นจังใดค่ะ เอฟซีมาดาม คนสวยรวยน้ำใจเป็นจังใด ดารามาดาม คนสวยของไทยเฮา ว่าจังใด เอฟซี ไผได้ไผหมานก็คอมเมนต์มาแหน่เด้อ จะได้ดีใจนำเนาะ ไผตามมาดามคำนวณ สายวิ่งสายรูด ไผได้ก็ดีใจนำเนาะค่ะ ถ้ายังบ่ทันได้ก็ไปต่อไปใหม่ค่ะ กับมาดามคำนวณ แนวทางใหม่เพิ่นให้เจ๊ตามาแล้วค่ะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ กราบขอบพระคุณเป็นอย่างสูงที่ให้แนวทางลาวพัฒนามาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีมาดามเฮามาวิ่งรูด ตามใหม่ไปต่อเนาะค่ะ วันที่ 29 กับมาดามคำนวณ วิ่งรูดของเพิ่น 3 ค่ะ กับ 4 3 กับ 4 2 ตัว 4 หางค่ะ 2 ตัว 4 หาง 39 49 30 40 เอ้า เจ๊ตาคือว่าวงกลมจักอัน จักหางล่ะพี่น้อง เอามาดามคำนวณ แนวทางของเจ้า บ่ท่อกันหมดเด้นี่ เอาตัวใดเน้น ตัวใดเจาะละบาดนี่ อ้าว เจ๊ตาก็ได้เนาะ สิว่าจังใดล่ะ เอฟซีบาดนี่ สี่หางบ่วงกลมให้เพิ่นจักอัน โอ้ย ขอโทษขออภัยพี่น้อง อันน่าเนาะ เจ๊ตาก็ได้เนาะ โอ้ ขออภัยเด้อ มาดามคำนวณ อย่าถืออย่าซาเด้อ ขอโทษขออภัยหลายๆ เจ๊ตาบ่ได้วงกลมให้เอฟซีคือกัน ขออภัยค่ะ ขออภัย มีแต่ขีดเอา ขีดเอาโลด บ่วงกลมให้เพิ่น จักเพิ่นเน้นตัวใดบุค่ะบัดนี้ จักเพิ่นเน้นตัวใด อ่ะ มาไปคือเก่าค่ะ เบิ่งเอา ชอบกะจัด ขัดกะผ่านเนาะ 39 49 30 40 ค่ะ เบิ้ล 33 44 สามตัวสี่หางค่ะ 439 430 433 วิ่งรูดของเพิ่นเด่น 3 รอง 4 ค่ะ แต่สองตัวนี้เจ๊ตาบ่ได้วงกลมให้จักหางเด้อค่ะพี่น้อง กราบขอโทษขออภัย ท่อกันเลย เด่นเท่ากันแล้ว แต่ว่าสามตัวนี่สองหางอยู่ค่ะ สามตัวผัดมีอยู่ 439 430 ค่ะ มาดามคำนวณ แคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณเนาะ เจ๊ตาเจ้าก็จักมันเฮ็ดผิดดีเนาะว่าติ ผิดตั๊วเนาะพี่น้อง แล้วว่าบ่วงกลมมันนี่แหม บ่วงกลมให้เพิ่น บ่มีเน้นแหม เอา ขออภัยหลายๆ ไปต่อค่ะ ไปต่อ ขออภัยหลายๆ เด้อ ดารามาดามคนสวยรวยน้ำใจ เจ๊ตาบ่ได้วงกลมให้ มาไปต่อกับเลขมีที่มาค่ะ เลขมีที่มาก็ยังบ่ทันหลุดค่ะ ก็มาอยู่เด้อค่ะ มาอยู่ วิ่งรูดของเพิ่นก็เข้าอยู่เด้อค่ะ วิ่งรูดเข้าไป 8 อยู่ 8 บนเนาะค่ะ 8 บน ของเลขมีที่มา สายวิ่งสายรูด เอฟซีเพิ่น ถ้าเพิ่นวิ่งเพิ่นรูดก็สิได้อยู่แล้วเนาะพี่น้องเนาะ ถ้าเพิ่นตาม ถ้าบ่ตามก็คือว่านั่นล่ะ ไปต่อไปใหม่ เอาที่เฮาชอบ บ่มักเฮาก็ผ่านเนาะค่ะ เลขมีที่มาค่ะ ลาวพัฒนา วิ่งรูดของเพิ่นมี 2 กับ 4 ค่ะ สองตัวสี่หาง 28 20 48 40 ค่ะ เบิ้ล 22 44 สามตัวสามหางค่ะ 248 240 224 ค่ะ วิ่งรูดรอง 2 เด่น 4 ค่ะ สองหางค่ะ สองตัว 48 กับ 40 ค่ะ สามตัวสองหางค่ะ สามตัวสองหาง 248 240 วิ่งรูดเพิ่นเด่น 4 รอง 2 ค่ะ เด่นที่ 4 ตัวเดียวเนาะ เด่น 4 ตัวเดียว รอง 2 สองตัวนี่สองหาง เน้นเนาะค่ะ เพิ่นเน้นให้ 48 กับ 40 ค่ะ สามตัวนี่สองหาง 248 240 สองหางค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มาเนาะค่ะ เลขมีที่มา กราบขอบคุณขอบคุณหลายๆ ค่ะ ที่เอาแนวทางมาวางทางช่องเจ๊ตาเนาะ เลขมีที่มาค่ะ แคปหน้าจอเราไปต่อค่ะ เลขลับนางฟ้าค่ะ ต่อไป เลขลับนางฟ้าวันที่ 26 ค่ะ 26 ที่ผ่านมาเนาะ 26 ที่ผ่านมา หลุดไปอยู่เนาะค่ะ 958 69 มาไปใหม่ไปต่อค่ะ หลุดแล้วก็หลุดเลย เจ๊ตาให้กำลังใจค่ะ เป็นกำลังแรงใจให้คือเก่าเนาะ เลขลับนางฟ้า หลุดไปวันที่ 26 วันที่ 29 ก็ไปใหม่ไปต่อค่ะ ไปมือใหม่ เก่าหลุดไปใหม่ก็มาเนาะค่ะ แนวทางใหม่ของเพิ่น เลขลับนางฟ้าค่ะ กราบขอบบุญขอบคุณที่เอาแนวทางมาวางทางช่องของเจ๊ตาค่ะ แนวทางเพิ่นให้มา กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขลับนางฟ้าลาวพัฒนา วิ่งรูดค่ะ วิ่งรูด 8 กับ 0 สองตัวสี่หาง 84 04 86 06 เบิ้ล 88 กับ 00 ค่ะ สามตัวสามหาง 804 806 880 วิ่งรูดเพิ่นรอง 8 เด่น 0 ค่ะ เด่น 0 สองตัวนี่เน้นสองหาง เน้น 84 กับ 04 ค่ะ สามตัวเน้นสองหาง 804 806 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับนางฟ้าเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ มีเข้ามีหลุดค่ะพี่น้อง คือว่านั่นล่ะ รับชมรับฟังเป็นเพียงแนวทาง ถ้าชอบจั่งจัดเนาะค่ะ ถ้าขัดเฮาก็ผ่านไปเนาะ เป็นเรื่องธรรมดาเนาะค่ะ เป็นเพียงแนวทาง เอาต่อไปค่ะ ต่อไป ช.เชษฐ์ชัยค่ะ ช.เชษฐ์ชัย ของเพิ่นกะวันที่ 26 ก็หลุดไปเนาะค่ะ หลุดไป ช.เชษฐ์ชัย 958 69 บ่เดินเนาะค่ะ อ้าว ช.เชษฐ์ชัย หนุ่มน้อยหน้ามนคนรูปหล่อ เจ๊ตาให้กำลังใจค่ะ เป็นกำลังแรงใจให้กันคือเก่า มีเข้ามีหลุดเนาะค่ะ เอากล้องเป็นหยังแล้วพี่น้องบาดนี้ ขยับจักหน่อยก่อนเด้อค่ะ ขอโทษขออภัย ขยับจักหน่อยก่อน ไปมากล้องบ่วิด ตัวเลขสิบ่วิด ย้อนกลับคืนก็เป็นเนาะ กล้องเจ๊ตาแหม เอามาต่อค่ะ มาต่อลาวพัฒนากับ ช.เชษฐ์ชัย หนุ่มน้อยหน้ามนคนรูปหล่อ ต่อวันที่ 29 เนาะค่ะ แนวทางใหม่ของเพิ่น ไปต่อวิ่งรูดเพิ่นให้มา 4 กับ 6 ค่ะ 4 กับ 6 สองตัวสี่หาง 46 47 49 68 เบิ้ลก็จะมี 44 กับ 66 ค่ะ สามตัว 467 468 446 ค่ะ วิ่งรูดนี่เด่น 4 ค่ะ เด่น 4 รอง 6 เด่น 4 รอง 6 สองตัวค่ะ เพิ่นเน้นให้ 46 47 สามตัว 467 ค่ะ ช.เชษฐ์ชัย ไผจะตามเพิ่น แคปหน้าจอค่ะ คปหน้าจอไปต่อไปใหม่เนาะค่ะ วันจันทร์ วันจันทร์ที่ 29 2 ทุ่มครึ่งค่ะ ลาวพัฒนา แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.เชษชัยเนาะ ช.เชษชัย แคปหน้าจอ คลิปนี้ก็ขอพี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่งเด้อค่ะ ให้โชคดีกัน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็ขอบคุณหลายๆ ค่ะ คลิปนี้สวัสดีค่ะ